เมนูมื้อนี้เป็นไก่ทอดผัดพริกแกงค่ะ เตรียมใบโหระพาไว้เลยค่ะ ของสำคัญเลย กับเนื้อไก่ติดหนังแหน่จักเล็กน้อย ตั้งกระทะค่ะ แล้วก็ใส่น้ำมันให้มัน น้ำมันมันเดือดๆ ก่อนนะคะ ก็เอาไก่ลงไป เราสิไปทอดก่อนเด้อค่ะ ให้มันออกกรอบๆ แห้งๆ นะค่ะ มันก็สิเป็นกรอบๆ จากนั้นเราก็สิเอาไปกระทะตั้งขึ้น แล้วก็ใส่กระเทียม ใส่เครื่องพริกแกงแล้วค่ะ ซื้อสำเร็จเด้อค่ะนี่ บ่ได้เฮ็ดเอาเอง แล้วก็ใส่น้ำตาลรสดีเข้าไป ก็ผัดๆ ให้มันหอมค่ะ เสร็จแล้วก็เอาน้ำเปล่านี่ค่ะ เติมลงไป แล้วก็ใส่น้ำมันหอย ใส่พริกชี้ฟ้าที่เตรียมไว้ ใบมะกรูด แล้วก็ผัดค่ะ เสร็จแล้วก็ใส่ไก่ที่เราทอดแล้วนะ คลุกเคล้าให้มันเข้ากันเลยค่ะ ให้มันเข้ากันเสร็จแล้ว เราก็เตรียมโหระพาลงไปเลยค่ะ แล้วก็ผัดให้มันเข้าเนื้อเข้าหนังเนี่ยบาดนี้ ใบโหระพามันก็สิเงือกลงบาดนี้ ก็พร้อมแล้วเสิร์ฟเลยค่ะนี่ กินได้เลยบาดนี้ แซ่บค่ะ ไม่เป็นมันเลยค่ะ บ่ติดมันเลยค่ะ แซ่บคักเด้อแบบนี้นะ